বাদে সাদুম, আমুরা, অদমা, সাবয়িম আর বিলার বাদশা অকলে যুদ্ধ করার লাগি সিদ্দিম নামর থল জাগাত তারার সিপাই অকল হাজাইলা। চাইর বাদশার বিরুদ্ধে পাঁচ বাদশা লাগলা। সাদুম আর আমুরার বাদশাইন যুদ্ধত আরি যাওয়ার ডরে তারা বাগিয়া গেলাগি। তেউ তারার দুশমন অকলে সাদুম আমুরার হকল ধন সামানা লুটপাট করিয়া নিলাগি। আব্রামর ভাতিজা লুতও সাদুম শহরো রইতা। তারা তানও হকল মাল সামানা সহ তানে সুদ্ধা ধরিয়া লইয়া গেলাগি। তেউ একজন সিপাইয়ে দল থাকি লুকাইয়া আইয়া ইব্রানী আব্রামরে এর খবর জানাইলো। তান ভাতিজা লুতরে ধরিয়া নিছইনগি হুনিয়া আব্রামে তান নিজর বাড়িত জন্মিছে অলা 318 জন যুদ্ধ জানরা নিজর গুলাম, এরা একলাখান সিপাই আছিল। তারারে লইয়া দান শহর পর্যন্ত দুশমনর খরে খরে দৌড়াইয়া গিয়া অতারে খেদাইয়া লইয়া গেলা। লুত! লুত! হনো গিয়া হারলে রাইতর বালা দুশমনর দলর লাগাল পাইলা। আব্রামর সিপাই অকলে হামলা করিয়া হিতারে আরাই দিলা, আর তারারে খেদাইতে খেদাইতে দামেস্ক টাউনর উত্তরে হবা পর্যন্ত লইয়া গেলা। লুট করা হক্কলতা এরা ফিরাইয়া আনলা, লগে তান ভাতিজা লুতর হকল মালসামানা সুদ্ধা লুতরে উদ্ধার করলা, এর লগে হকল বেটিন্তরে আর হকল মানষরেও উদ্ধার করি আনলা। এর মাঝে সালেমর বাদশা মালকিসিদ্দিকে আব্রামর লাগি রুটি আর শরবত লইয়া আইলা। তাইন অইলা আল্লাহ তাআলার মহা খাদিম। তাইন আব্রামরে দোয়া করিয়া কইলা, যেইন আসমান আর জমিন পয়দা করছইন, অউ আল্লাহ তাআলায় আব্রামরে বরকত দান করউক্কা। আপনার দুশমন অকলরে যেইন আপনার আতো সঁপিছইন, তান নাম ধইন্য অউক। অউ আব্রামে তান হকলতার 10 বাটর এক বাট মালকিসিদ্দিকরে দিলাইলা। সাদুমর বাদশায় আব্রামরে কইলা, মাল-সামানা রাখি দেউক্কা, খালি মানুষগুন দিলাইন। যেইন আসমান জমিন পয়দা করছইন, হউ মাবুদ আল্লাহ তাআলার নামে আমি আত তুলিয়া কসম করছি, আপনার কুনু জিনিসউ, একছা সুতাউ বা পাওর জুতার একছা ফিতাও আমি নিতাম নায়। আর নায় বাদে আপনে কইবা, আমার ধনেউ আব্রাহাম ধনী অইছে। ই ঘটনার বাদে অহির মাজে মাবুদর কালাম আব্রামর গেছে নাজিল অইলো। ও আব্রাম, ডরাইও না, আমিউ তুমার হেফাজতকারী, তুমার বউত বড় পুরস্কার। আব্রামে কইলা, ও আল্লাহ মালিক, আমারে কিতা দিতায়? আমি তো নিয়াওলাদি। আমি মরার বাদে দামেস্কর এলিয়েজের আমার সম্পত্তির মালিক অইবো। তুমি তো আমারে কুনু আওলাদ দিলায় না, এরলাগি আমার গোলাম আমার ওয়ারিশ অইবো। না, হে নায়, তুমার নিজর লউর আওলাদউ তুমার ওয়ারিশ অইবো। তুমি অউ আসমানর বায় চাও, আর পারলে তেরা অকল গনিয়া ফুলাও। তুমার বংশর ওয়ারিশ অউলা বেহিসাব অইবো। আব্রামে মাবুদর ওয়াদায় ইমান আনলা। মাবুদে তান ইমানরে দিনদারি হিসাবে কবুল করলা। তাইন আব্রামরে কইলা, আমিউ মাবুদ, আমিউ তুমারে উর শহর থাকি বার করিয়া আনছি, ই দেশখান দিবার লাগি। ও মালিক রব্বুল আলামিন, আমি ইতার মালিক অইমু করি কিলা বুঝমু? তুমি 3 বছরর একটা করি ডেকি, বকরি আর মেড়ার পাঠা আমার সামনে লইয়া আও। এর লগে একটা ডুফি পাখি আর একটা ফারর বাইচ্চাও আনিও। আব্রামে অলা করলা, তাইন ইতা হকলটি আনিয়া দুই টুকরা করিয়া উল্টাউল্টি করি হাজাইয়া রাখলা, খালি পাখি অকলরে টুকরাইলা না। তেউ হকুন আইয়া অউ টুকরা অকলর উফরে পড়লে আব্রামে খেদাইলা। সুরুজ ডুবার সময় আব্রামর এক বেউশি ঘুম আইলো। ঘুমর মাজে বেথাইয়া ডর আর আন্দাইরে তানে আছর করলো। অউ মাবুদে তানরে কইলা, তুমি নিশ্চয় অইয়া জানিও, তুমার ওয়ারিশ অকলে অউলা দেশো যাইবা, যেকটা তারার নিজর নায়। হনো তারা গুলাম অইয়া 400 বছর জুলুম তকলিফ পাইবা। অইলে যে জাতিয়ে তারারে গুলাম বানাইবা, আমি হিতার বিচার করমু। বাদে তারা বউত ধন দৌলত লইয়া হনতনে বারইবা। বাদে সুরুজ ডুবিয়া যেবলা আন্দাইর অইযার, অউ সময় ধুমায় ভরা বড় এক আগুনির চাকা, দেখতে আগুনির মুষলর লাখান, হাজাইয়া রাখা কুরবানির হউ টুকরাইন্তর মাজেদি গেলো। মাবুদে আব্রামর লগে অলা এক ওয়াদা করলা, মিশরর গাং তনে বড় গাং ফুরাত পর্যন্ত আস্তা দেশ আমি তুমার ওয়ারিশরে দিলাম। অউ সময় বিবি সারার পেটো আব্রামর কুনু হুরুতা পয়দা অইছইন না। অইলে হাজেরা নামে সারার এক মিশরীয় বান্দি বেটি আছলা। হুনো, মাবুদে তো আমারে নিয়াওলাদি রাখছইন। তে তুমি আমার বান্দির কাছাত যাও। অইতে পারে, তাইরে দিয়া আমি কুনু আওলাদ পাইলিতাম পারি। আব্রামও সারার মাতে রাজি অইগেলা। কেনান দেশো আইয়া হারলে আব্রাম 10 বছর রওয়ার বাদে সারায় তান মিশরীয় বান্দি হাজেরারে নিজর জামাই আব্রামর লগে বিয়া দিলা। অউ বান্দিরে মিশরর বাদশা ফেরাউনে তানরে উপহার দিছলা। বাদে আব্রাহাম আর হাজেরা এখানো রইলে তাইর পেটো হুরুতা আইলো। হাজেরায় যেবলা বুঝলা তান পেটো হুরুতা অইতা, অউ তান মালিক বিবির লগে খুব গরিমা দেখাইলা। তাইর ই বেয়াদবির লাগি তুমিও দায়ী। আমার ই বান্দিরে আমিউ তুমার বিছনাত দিছলাম। আর অখন তাইর হুরুতা অইতো করি বড়াই করের। তে মাবুদেউ তুমার আমার ইনসাফ করউক্কা। দেখো, তুমার বান্দি তো তুমার আতোউ আছে। তুমার যেলা বালা মনে কয়, অলাউ করো। ইখান হুনিয়া সারায় গিয়া হাজেরারে অলা দুখ দিলা, দুঃখে হাজেরা সারার গেছ থাকি বাগিয়া গেলাগি। পথো মরুভূমির মাঝে এক ঝর্ণার কান্দাত মাবুদর ফিরিস্তায় হাজেরারে পাইলা। ও সায়রার বান্দি হাজেরা, তুমি কুয়াই থাকি আইরায় আর কুয়াই যাইতায়? আমি আমার মালিক বিবি সারার গেছ থাকি বাগিয়া যাইরামগি। তুমার মালিক বিবির গেছে ফিরিয়া গিয়া কল্লা নুয়াইয়া হিব্বার তান খেজমতো লাগো। আমি তুমার ওয়ারিশ অলা বাড়াইয়া দিমু, তারারে গনিয়া ফুরাইতো নায়। হুনো, তুমার পেটো হুরুতা আছে, তুমার এক ফুয়া অইবো, তার নাম রাখিও ইসমাইল, কারণ মাবুদে তুমার দুখ হুনছইন। আর বড় অইলে হে জংলি গাধার লাখান অইবো। হে হক্কলর বায় আত তুলবো, আর হক্কলে তার বায় আত তুলবা। ভাইয়াইন্তর লগে হামেশা তার লাগ থাকবো। বাদে সময় আইলে হাজেরার ঘরো এক ফুয়া পয়দা অইলো। আব্রামে অউ ফুয়ার নাম রাখলা ইসমাইল। আব্রামর বয়স যেবলা 86 বছর অইগেছে, অউ সময় হাজেরার ঘরো ইসমাইলর জনম অইলো। আব্রামর 99 বছরর সময় মাবুদে হিরবার তানরে দিদার দিয়া কইলা, আমিউ সর্বশক্তিমান আল্লাহ, তুমি আমার দিদারো থাকিয়া কামিল অও। আমি তুমার আমার মাঝে চুক্তি কায়েম করমু, আর তুমারে খুব বেশি বাড়াই দিমু। তুমারে আর আব্রাম কইয়া ডাকা অইতো নায়, অখন থাকি তুমার নাম অইলো ইব্রাহিম। আমি তুমারে বউত জাতির মূল বাপ বানাইলাম। আর যে কেনান দেশো তুমি অখন মুসাফির অইয়া থাকরায়, ই পুরাটাউ আমি তুমারে আর তুমার ওয়ারিশ অকলরে হর হামেশাকুর দখলর লাগি দিমু। আমি তারার আল্লাহ অইমু। আল্লায় ইব্রাহিমরে কইলা, তুমরার লগে আর তুমরার ওয়ারিশর লগে আমার অউলা চুক্তি কায়েম অইলো, তুমরার হকল বেটাইন্তর মুসলমানি কাম করাইতে অইবো। কেউ না করাইলে হে তার জাতির মাঝ থাকি হরাইল অইযিবো। হে তো আমার চুক্তির বরখেলাফ করছে। তুমার বিবিরে আর সারা কইয়া ডাকিও না, এর নাম অইবো সায়রা। আমি তাইরে বরকত নাজিল করমু, তাইর ঘরো তুমার এক ফুয়া দিমু। আর বরকত নাজিল করিয়া বউত জাতির মূল মা বানাইমু, আর বউত মুল্লুকর বাদশা অকলও পয়দা অইবা। অউ ইব্রাহিমে মনে মনে কইলা, "হাছাউ, 100 বছরর বুড়ার হুরুতা অইতো নি? তাও 90 বছরর বুড়ি সায়রার পেটো?" আহ, ইসমাইলও যেন তুমার রহমতে বাঁচিয়া রয়। ঠিক আছে, অইলে তুমার বিবি সায়রার পেটো হাছাউ তুমার ফুয়া অইবো। তুমি তার নাম রাখবা ইসহাক। তার লগে আমার চুক্তি কায়েম করমু। তার ওয়ারিশর লগে ইটা আমার হর হামেশাকুর চুক্তি অইবো। আর ইসমাইলর লাগিও তুমার দোয়া হুনছি। হুনো, আমি তারেও বরকত নাজিল করমু, আর তারে ফলালা করিয়া বউত বাড়াই দিমু। হে 12 জন রাজার বাপ অইবো। আর তার মাজেদি আমি মহান জাত পয়দা করমু। সামনর বছর ই চান্দো সায়রার ঘরো তুমার যে হুরুতা অইবো, হউ ইসহাকর লগে আমি আমার চুক্তি কায়েম করমু। ইব্রাহিমর লগে বাতচিত শেষ করিয়া আল্লায় তান গেছ থাকি উঠিয়া তশরিফ নিলাগি। একই দিনে ইব্রাহিম আর তান ফুয়া ইসমাইলর মুসলমানি কাম করাই লইলো। হউ দিন বাড়ির হকল বেটাইন্তর আর যারা তান বাড়িত জন্মিছিল বা বিদেশ থাকি খরিদ করি যেতা গুলাম অকল আনা অইছিল, ইতা হকলর মুসলমানি কাম একলগে করাই লইলো।